নাম শুনাই, করি না আমি বড়াই। হিংসা বিদ্যা বদ অভ্যাস আমার মাঝে নাই। আসসালামু আলাইকুম। কিতা রে বা শুনাই ভাই, কিতা খবর? আছো নি বালা? ওয়ালাইকুম আসসালাম। আছি রে বাবা বালা, বাড়ি গেছে আমার জ্বালা। কেনে বা শুনাই ভাই, কিতা অইছে? কুনু অসুবিধা নি? অসুবিধা তো আমার নায়, আমার নাম শুনাই। আমি আসলে উপকার করতাম চাই, গাঁওর মানষে তো ইখান বুঝে না। মানুষে বালাখান হুনে না, মন্দখান বড় তাড়াতাড়ি হুনে। অউ অইলাই আমার কথা। অউ যে আমরার গাঁওর সুজন, হে বুঝি বিদেশ যাইতো। বিদেশ গিয়া কিতা করতো? দেশো থাকতো, আল বাইতো, গরু রাখতো, চাষ করতো। তে আবার কিতা করতো বিদেশ গিয়া? বুঝি না। কেনে বা, বিদেশ গেলে কিতা অসুবিধা বা? দেশো থাকি হে কিতা করতো বা? তার সংসারটা বুঝছো নি, বিদেশ গেলে তো টানি টুনি চালাইতো পারবো বা। কিতা চালাইবো রে বা? হে দেশো থাকতেউ তুমার খালি আতে আর কানে আর ফোনে হকলতায় লাগাইল থাকতো। বিদেশ গিয়া রুজি করবো আর তার বাল বাইচ্চারে দিবো, মা বাপরে কুনু দিবো নি? বুঝো না নি তুমি ইতা? মা বাপরে দিতো নায়, খালি তো বিদেশ গিয়া খালি অগুরে অবায় দিবো, হগুরে অবায় দিবো, আর বাল বাইচ্চার লাগি খালি খাড়া করবো, পয়সা দিবো সব বাল বাইচ্চারে। মা বাপর বায় কুনু সময় চাইতো নায়, মা বাপ তো বাড়িত আছইন একেবারে, যাইবা অধঃপতে আর খালি কান্দিবা। না বা, বিদেশ গেলে যেততাউ করুক না কেনে, মা বাপরে কিতা ফালাই দিবো নি বা? ইটা তো দিবো বা, কম বেশ তো এটা করবো না নি, যাক দো বিদেশ খান তার। গেলেও তো তার এটা না রে বা, তার কিতা আবার কও? হে দেশো থাকতে আছিল কিলা, আর বিদেশ গিয়া করতো কিতা? বুঝো না নি? মা বাপরে কুনু রকমও চাইতো নায় রে বা। বিদেশ গেলে তো বা কিছু আয় উন্নতি অইবো বা, ইখান বুঝো না। ফুটিত না দিল তেল, অউ মাথা খরাইয়া গেল। ফুটিত বুঝা যায় গুটির খবর। ও বা শুনাই ভাই, তুমি এত হিংসা করো কেনে কও চাই? মানুষর কুনু বালাই তুমি দেখতে পারো না। দেখলেই যেমন খালি তুমার জ্বলে, ইটা মনে অয় তুমার জ্বলা বেমার না কিতা? এই, এই, এই তে নাই। আমার জ্বলা বেমার অইতো কেনে? আমি কুনু ভুল মাত মাতি না। না, না, তুমি ভুল মাতো নি। তুমি তো অইলায় উদাস মনর ফ্রেশ মানুষ, বুঝছো নি? অতার লাগি তো মানষে তুমারে কয় জ্বলা বেমার। এই, আমারে জ্বলা বেমার কইতো কেনে? আমার নাম শুনাই, করি না আমি বড়াই। হিংসা মতো বদ অভ্যাস আমার মাঝে নাই। আছে কি নাই, ইখান তো বুঝতামই পারতাম। ধুর বেটা, তুই খালি কথারে ফেসাস। তোর লগে মাতলে আমার সময় নষ্ট অইবো। যা, যা, গিয়া দেখ, গাঁওর আর কুনু বদনাম নি বার করতে পারস। কিন্তু বুড়া হবি। ভাই, আমি অফিসো যাইরাম গি। যাও রে ভাই, যাও, আল্লার হাওলা। খুব খেয়ালে যাওয়া আওয়া করিও। আর অফিসর কাম খুব মনোযোগ দিয়া করিও। দেখবায় নে বসে কিলা তুমারে মায়া করে। ভাইসাব, আমার লাগি দোয়া করবা, যাতে আমি চাকরি জীবনটা সুন্দর করি চালাইয়া যাইতাম পারি। অবশ্যই রে ভাই, তুমার লাগি আমার দোয়া আছে। ভাইসাব, আমি জানি আপনে আমার লাগি দোয়া করলে আমি সব কামো সাকসেস অইমু। হুন রে ভাই, আইজ আমার জীবনটা আমি সার্থক মনো করিয়ার। আব্বা আম্মা মরার আগে আমারে কইছলা, "তোরে লেখাপড়া করাইয়া মানষর মতো মানুষ বানাইতাম।" আইজ আমি তোরে লেখাপড়া করাইয়া চাকরি যে আল্লায় তোরে মিলাইয়া দিছইন, অখানো আমার জীবন ধন্য। আমি চেষ্টা করছি ভাই, আব্বা আম্মার স্বপ্ন পূরণ করার লাগি। আর আপনার উছিলায় আমি তান তানর স্বপ্নর পথে এখন আটিয়ার। অউ এখন তোর পথ চলা শুরু অইছে। এখন তনে তুই এমন ভাবে চলাফিরা করবে, মানষর মতো মানুষ অইলা, মানষে মানুষ কয়। আইজ যুদি আব্বা আম্মা বাঁচিয়া থাকতা, তা অইলে তারা কতখান খুশি অইলা অনে রে ভাই। আমি জানি ভাইসাব, আম্মা আব্বা থাকলে আজকে খুব খুশি অইলা অনে। যেহেতু তারা নাই, আপনে আছইন, আপনে খুশি অইলে আমার জীবন সুন্দর অইয়া চলবো, আমি সুন্দর অইয়া চলতাম পারমু, চাকরিও করতাম পারমু। আপনার খুশি আমার খুশি। আমি আছি রে ভাই, তোর কুনু চিন্তা নাই, সব সময় ভাইরে তোর পাশে পাইবে। ভাইসাব, তুমি অইলায় আমার বটগাছ, আর তুমি আমারে ছায়া দিবায়, ইখান আমার বালা করি ভরসা আছে। আচ্ছা রে ভাই, আর দেরি করিও না, যাও, তুমার অফিসর সময় অইগেছে। তে ভাই, আমি অখন যাইগি, আমার অফিসর টাইম অইগেছে। তে তুমি দোকানো কুন সময় যাইবায়? আমিও যাইমুগি কিছু সময় পরে দোকানো রে ভাই। আচ্ছা ভাই, তে আর আমার অফিসর টাইম অই যায়। যাও রে ভাই, যাও। আসসালামু আলাইকুম। আল্লাহ, আমার ভাই দুটারে তুমি হেফাজতে রাখিও। জানি না আমার মা বাবার কথাগুলা আমি স্বপ্ন পূরণ করতাম পারমু নি না, না, তবে আমি চেষ্টা চালাইয়া যাইরাম। আর আমারও সময় অইগেছে, আমি দোকানো যাই। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কিতা খবর বা সুজন মিয়া? চাচা, দোয়া করিও রে বা, কিছু টেকা মিলাইলিছি, আর বাকি টেকাগুনতা কিছু দিনর ভিতরে মিলাইলিছি। আল্লায় যেহেতু তোরে বিদেশ বাড়ি নিরা, পরিবারর লাগি একটা উপায় কর। চাচা, অয় চেষ্টা কর। আমার আব্বার স্বপ্ন আমি বড় অই। অয়, বুঝছি। তোর বাপেও তোর লাগি অনেক কষ্ট করছইন, বুঝছস নি? তান বায় তুই একটু খেয়াল করিস। জি চাচা, আমার আব্বার কষ্ট দূর করার লাগি আমি বিদেশ যাই। আমি তো কেউর ক্ষতি করছি না, আমার বদনাম কেনে করতো? ইতা কিছু মানুষ আছে, তোর বালা চাইতো না, তোর খালি বাদ চাইতো। জি অয় চাচা, সোনাই বেটা আইলে আমার খান আমার কথা কয়, আর মানষর কান্দাত গেলে মানষর কথা। ইতা তুই বুঝতে না রে, ইতা এক ধরনর বেমার, যারে কয় জ্বলা বেমার। মানষে মানষর বালাই দেখতো পারে। এতে বেটার লাভ অয় কিতা? তার লাভ কিতা, হেই বালা জানে। তাইন একজন মুরব্বি মানুষ, তান তো উচিত আছিল আমরার মতো মানষরে উৎসাহিত দিতা। ইতানু তারে কেউ হিকাইছে না, হিকছে খালি হিংসা বিদ্বেষ। বুঝছি চাচা, অখন আমি যাইগি। আচ্ছা রে, যাও। কিতা বা জাসু মিয়া, কিতা কররায়? ব্যবসা কেমন অর? ওই তো চলে চাচা, মোটামুটি। মোটামুটি চলতো কেনে বা? আচ্ছা বাদ দেও, তুমার লাগি বড় মায়া অয়। কেনে বা চাচা, আমার লাগি অত মায়া কিতা তুমার? ভাইরে কষ্ট মষ্ট করি লেখাপড়া করাইয়া চাকরিজীবী বানাইলায়, তুমার কুন উপকার অইলো? তুমি যে জাসনু অউ দোকানদারি কররায়, অউ দোকানদারিত অখনো রইলায়। চাচা, যততার বাদে আমার ভাইও তো চাকরি করে, অখান তো আমার সার্থক। বুঝলাম না রে বা, তুমারে মনো কয় চাচায় বুঝাইতাম পারছি না। তুমার ভাইরে লেখাপড়া করাইয়া তুমার কিতা উপকার অইলো? অউ যে হে অফিসো যার, অফিসো গিয়া শার্ট প্যান্ট লইয়া এসির বাতাস খার, তুমি অখান খাইরায় নি? কও চাই, হে যে সুন্দর সুন্দর শার্ট পিন্দিয়া চক্কর দের, তুমি অলা চক্কর দিতায় পাররায় নি? তুমি তো অউ যে জাসনু আছো, অখন অউ দোকানদারির মাঝে তুমিও রইলায়। চাচা, আপনে কিতা বুঝাইতে চাইরা, আমি বালা করি বুঝিয়ার। আপনে যেদিন ইখানো ইতা কইয়া লাভ অইতো নায়, আপনে যেদিন কুনতা নিবার অয় নেউক্কা, নাইলে আসলে বাড়ি যাউক্কা। ভাতিজারে মনো কয় বুঝাইতাম পারলাম না। কিতা বুঝাইতায়? কইলাম যাইতায় ইনতনে উঠিয়া। মানে? মানে কিতা? যাও ইনতনে উঠিয়া। আচ্ছা রে বাবা, যাইয়ার। মানষর বালাই দেখতো পারে না, অনো আইছে মাইর লাগাইয়া আইতো করি। ইগুতা অইলো কি জ্বলা বেমার? মানষর বালাই দেখলে খালি মাইর লাগাইয়া দেওয়ার থাকে। কিতা বা টেরাই ভাই, কই গেছলায়? না, গেছলাম অউ মানিকর বাড়ি, তার বইনরে কালা পাইছে, বুঝছো নি? অখন আমি না গেলে রাগ করে। ও আচ্ছা, এরে, দামান দেশি না বিদেশি? দামান তো বা লন্ডন থাকে, বুঝছো নি? বিয়ার বাদে বউরেও নিবোগি। ও কিতা কও? বউ লন্ডন নিবোগি? গাঁওর মান সম্মান মারিলার। বেটি বুঝি লন্ডন যাইবোগি? গেলে কিতা অইছে বা? ইলা মানুষ তো হরো হরো যার বা। যার তো, তার বাদেও। ও বা, মানিক মিয়ার বইনগুতা যদি লন্ডন যাইতোগি পারে, বুঝছো নি? তার দিনখানতা ফিরবো নে বা। কিওর দিন ফিরতো? কুন গাঁওত বিয়া দে? দক্ষিণ গাঁওর জামিল আলীর ফুয়ার লগে। না, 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 ই বিয়া অইতে দেওয়া যাইতো নায়। ও ফুড়ি বুঝি লন্ডন যাইতোগি? দেখরায়নি, ইগু লন্ডন গেলে তো তাইর ভাইরেও নিবো গিয়া। তে তো তার টেকা অইযিবো। টেকা পয়সা অইযায় যদি, তো মানুষও কান্দাত উবাইল যাইতো নায়। এই রে হায়, তে তো ইগুর একটা ব্যবস্থা করা লাগবো। ওয়ালাইকুম আসসালাম। আল্লার দেওয়া দান। দিও ভাই কত নম্র ভদ্র। চাচা, কিতা কররা? শরীরখানতা বালা আছে তো? অয় রে পুত, আল্লায় আমারে সুস্থ রাখছইন। আল্লার গেছে চাই, সব সময় আল্লায় আমারে অলা সুস্থ রাখউক। জি অয় চাচা, দোয়া করি আল্লায় শরীরখানতা বালা রাখতা। আর হুনউক্কা চাচা, আমার ভাই শরীফে চাকরি পাইলিছে। অয়, দোয়া করি আল্লায় তারে বড় করতা। জি অয় চাচা, দোয়া করবা। আমার আব্বা আম্মার কত স্বপ্ন আছিল তারে লইয়া, আমি চেষ্টা কররাম যাতে আমার আব্বা আম্মার স্বপ্নখানতা পূরণ করতাম পারি। ইনশাল্লাহ পারবায়। ইয়া আল্লাহ, আজকে যদি তুমার আব্বা বাঁচিয়া থাকতা, কত খুশি অইলানে। চাচা, ইখান ঠিকউ কইছইন, কিন্তু তারার তো আর ভাগ্যে দিল না দেখিয়া যাইতা। আরো এখান কথা কই, দিও ভাই যেলা মিলিয়া মিশিয়া চলরায় নানি, অলাখান চলিও, কেউর কথায় কান দিও না। আর চাচা, আমরার লাগি দোয়া করবা, কুনু হিংসাকুরর হিংসাত পড়িয়া যেন আমরার পরিবারটা ধ্বংস না অয়। অইতো না, তুমরা দুইও ভাইয়াইন যদি ঠিক থাকো, কুনু অসুবিধা নাই। চাচা, তে একদিন আমরার বাড়ি যাইন জানু। আচ্ছা রে পুত, যাইমুনে রে পুত, সময় নু পাই না রে পুত। যাইমুনে একবার। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম লন্ডনী সাব। ওয়ালাইকুম আসসালাম। আপনারে তো চিনলাম না। আপনে আমারে চিনতা নায়। আমার নাম সুনাই, করি না আমি বড়াই। হিংসা মতো বদ অভ্যাস আমার মাঝে নাই। আইছি আপনার গেছে, আপনার এখান উপকার করতে। কিওর উপকার বা? আপনে বড় এখান ভুল করিলিলা। কুন বিপদর মাঝে গিয়া আপনে পাও ফালাইলা, আপনে নিজেও বুঝছইন না। কিতার বিপদ বা? আপনে যে বিয়া করতা, ই কইনা বেটির স্বভাব ভালা নায়। অউ কিতা কও বা? ই ফুড়িয়ে কতখান প্রেম করছে, ই ফুড়িয়ে বাগিয়া যাইতোগি আছিল। কত হালতে বান্দিয়া ধরিয়া ইগুরে রাখছইন, শেষ পর্যন্ত অখটা আপনারে গছাইলিরা। না, না, ইলা অইলে আমি জাগাত বিয়া করতাম নায়। ই ফুড়িরে নিয়া কিতা করতা? ই ফুড়ির মাঝে একটা চুরির অভ্যাস আছে। দেখবা, আপনার হকলতা নিয়া চুরি করি তাইর ভাইর ঘর ভরিলাইছে। আমার এখান উপকার করলায় রে বা চাচা। ইখান অইলো রে বা আমার এক দায়িত্ব। আইজু গিয়া বিয়া ভাঙ্গিলিয়ার। মানিক্কা, দিছত নি তোর বইন লন্ডনি গেছে বিয়া? দিছি আইজ ফেস লাগাইয়া। বন্ধু বালা নি? ওই বন্ধু বালা, তুই বালা আছত নি? ও, তুই বুঝি চাকরি পাইলিছস? ওই বন্ধু, পাইছি চাকরি একটা, আল্লায় মিলাইয়া দিছইন। তোর বিদেশর কিতা অইলো? বিদেশর কিতা খবর? দেখি কিতা অয়, কপালো থাকলে বিদেশ যাইমুনে, দোয়া করিস। এই, তুই নিরাশ অইস না, আল্লার উপরে ভরসা রাখ, এমনেউ আল্লায় একটা ব্যবস্থা করিয়া দিবা। আল্লায় যুদিন দয়া করইন। তোর চাকরির খবর কিতা? ও তো চলের বালা, তুই দোয়া করিস আমার লাগি। তোর লাগি দোয়া করিয়ার, আল্লায় যেন তোরে বড় করউক, আমি তো পড়তাম পারলাম না। আচ্ছা, তে আর অখন আমি যাইগি না কিতা? আচ্ছা বন্ধু। এই, বিদেশ যাইতে সময় আমারে কইয়া যাইস কিন্তু। ওই, ওই, তোরে না কইয়া গেলে কারে কইয়া যাই? তুই একমাত্র আমার বন্ধু। আচ্ছা, তে ঠিক আছে। ওকে। ও ভাইসাব, কই যাইতায়? কেনে বা, সুনাই ভাই, কুনু দরকার নি? আমার নাম সুনাই, করি না আমি বড়াই, হিংসা বৃদ্ধি বদ অভ্যাস আমার মাঝে নাই। তুমার আইছি একটা উপকার করতাম। সুনাই ভাই, উপকার করতা? কিতা আমারে একটু তা কইন চাই। তুমার সুজনরে বুলে বিদেশ দিতায়, ই ভুল খান আর করিও না রে ভাই। ই ভুল করো যুদি তুমি নিজেউ পস্তাইবায়, কারণ হে বিদেশ যাইবো, রুজি রোজগার করবো, করিয়া তার বাল বাইচ্চারে খাবাইবো আর পালবো। আর তুমাতানরে রে ভাই, আয় রে কিতা কইতাম, তুমাতানরে একদম ভুলি যিবো, কারণ দেশো থাকতে তো তার অভ্যাস দেখছিলায়, জানছো তো বুঝছো, ই ভুল চাইও করবায় রে ভাই, চাইও করবায়। আমি অউ উপকারর লাগি তুমার গেছে কইয়ার রে ভাই। না রে বা ভাই, আমার ফুয়ায় এখান করতো না। অউ যে আমরার রফিক মিয়ার ফুয়া, বাপে কত কষ্ট করি লন্ডন দিলো, লন্ডন গিয়া হে সেটেল অইগেলো, অখানো গিয়া রুজি রোজগার করিয়া ঘর বানার, দরজা বানার, সবতা বানার। আর দেখছো, দেখছো নি অবস্থা রে বা, হায় রে হায়, বড় কষ্ট লাগে রে বা, দুঃখ লাগে রে বা, হায় রে হায়, কিতা কইতাম তুমারে রে বা ভাই, বুঝছো নি? ইতায় না খাইয়া উপাস কাপাস করিয়া ফারাসিরে কাপড় পিন্দিরা, না ঘর দরজা আছে, না কিচ্ছু আছে। কিতা কইতাম রে বা ভাই তুমারে আমার মনর কথা। আমি কইয়ার তুমারে, এর লাগি যে তুমার ফুয়ারে বিদেশ দিতায়, তুমারেও চাইবো নি, আর তুমারেও খাওয়াইবো নি? কও চাই দেখি। ভাই, সব আর সমান অয় না রে ভাই। সব সমান অয় না করি কিলা বুঝতাম? অউ যে খসরুর ভাই, হুরু অগুরে ফাটাইলো বিদেশ, গিয়া হেনো এ রুজি রোজগার করিয়া রে বা ভাই, মুসরে খালি অলা তাও দের, বুঝছো নি? আর বাড়িত আর কুনু খবর লর না, কিচ্ছু লর না। আর ইগুন তো দেখরায় নি, কত বেপথে চক্কর দিরা। আর মুসরে খালি অলা লাম্বা করে আর অলা ঘুরায় বা, ভিডিও কল দিলে আমরা অনেক সময় দেখি রে বা। সুনাই ভাই, এখান অইলো কপাল, আমার ফুয়া যুদি খাওয়ায় না, কিচ্ছু করার নাই। এখনো আমার কথাখান বুঝো রে বা ভাই। আচ্ছা ভাই, অন্য একদিন হুনমুনে, আজকে আমার সময় নাই। তুমার সময় নাই নি? আচ্ছা রে বা ভাই, তে যাও, হুনলায় না, আর কিতা করমু, কিচ্ছু করার নাই, আমিও যাইয়ার গিয়া। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম আসসালাম। কিতা রে বা সুজন, তুমার বিদেশর খবর কিতা? আগামী বৃহস্পতিবারে যাইয়ার গি, দোয়া করইন জানু। আলহামদুলিল্লাহ। আশা করি যাইরায় রে ভাই, যাও, কিন্তু তুমার আব্বা আম্মারে ভুলিও না, তারা তুমারে বড় কষ্ট মষ্ট করি দিরা রে বা। জি অয় ভাই, আমার আব্বা আম্মার খবর নিমু না নি ভাই? হেদিন তুমার আব্বার লগে আমার দেখা অইছিল, তো আমার লগে কত সময় অইয়া গপসপ করছইন, কইছইন তুমারে খুব কষ্ট মষ্ট করিয়া টেকা পয়সা মিলাইয়া দিরা। দোয়া করিও ভাই, আমার আব্বা আম্মার লাগি। দোয়া আছে ভাই, আল্লায় তুমার তৌফিক দেউক্কা। তে যাইয়ার গি ভাই। সুজন, কুনু দরকারে আইছলায় নি? আইছলাম ভাই, অখানতার লাগি আমি বৃহস্পতিবারে যাইয়ার গি। আচ্ছা, তে আর যাও। তে যাইয়ার গি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাও রে ভাই, যাও, মা বাপে আশা করি দিরা, মা বাপর আশা আনতা গিয়া পুরাও, আল্লায় তুমার তৌফিক দেউক্কা, যাও। সালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। শরীফ নি বেটা? জি অয় চাচা। কিতা খবর সবর তে? জি না চাচা, ভালা আছি। আপনার খবর কিতা, ভালা আছইন? ওই তো রে পুত, আছি কুনু রকম ভালা। তুমার চাকরির খবর কিতা বেটা? আলহামদুলিল্লাহ চাচা, চলের ভালা, দোয়া করইন যে চাচা। ও বেটা ভাতিজা, বিয়া কিতা অইদ্য করিলিবায়? না চাচা, এখন বিয়া করতাম নায়, যাউক আরো কয়েকদিন পরে দেখমুনে। ইখান হাছা কইছো, তুমি যে আইজ অত বড় অইছো, তুমার ভাইর রক্তে করা পরিশ্রমে তুমি আইজ অত বড় অইছো। তুমার ভাইর কথার কান্তা তুমি ফালাইলায়। চাচা, ইখান আমি জানি, আমার ভাইয়ে বউত কষ্ট করিয়া, আমারে কষ্ট ভোগ করিয়া মানুষ করছইন। আর তানর ঋণ জীবনেও আমি শোধ করার মতন নায়। ওই তো রে ফুত, বড় বালা কথা কইছো। তুমার ভাইরে কুনুদিন তুমি ভুলিও না। চাচা, আমার ভাই কিন্তু বড় বালা মানুষ, আর আমার বাপর সারা গুণ কিন্তু আমার ভাইর মাঝে আছে। ইখান যুদি বুঝো রে ফুত, ভাইর প্রতি সম্মান আরো বাড়বো। চাচা, আমি নায়, আমার ভাই কিন্তু সম্মানী অইছে। আল্লার আওলা রে ফুত। আচ্ছা চাচা, এখন যাইগি আমি। যাও রে ফুত, যাও। বউত সময় মাতলাম রে ফুত। আল্লাহ, তুমার তো বড় বালা আছে রে বা। তার বাপ তো বালা আছিল, হেও বড় বালা রে বা। আল্লাহ। ও ভাইসাব, কই যাও? ভাইসাব, আমার ফুয়ার লাগি দোয়া করইন জানু, এ তো বিদেশ যার গিয়া আইছে। এ কিতা কও বা? অত না করার বাদেও তুমার ফুয়ারে বিদেশ দিলাইরায় নি? কিতা করমু? আল্লার হুকুম, দোয়া করিও আমার ফুয়া জানু প্রতিষ্ঠিত অয়। ইয়া আল্লাহ, আমার দোয়া কিন্তু লাগবো নি। ইয়া আল্লাহ, আমার দোয়া কিন্তু লাগবো নি। ইয়া আল্লাহ, আছাউ বিদেশ যার গি। ইয়া আল্লাহ, ই কিতা? আছাউ বিদেশ যার গি রে বা। ইয়া আল্লাহ, কিতা করতাম? ইয়া আল্লাহ, আমার শরীর কিতা করে? ইয়া আল্লাহ, আমার মাথা কিতা করে কেনে? আয় রে টেনশন, আয় রে টেনশন, আয় রে টেনশন, ও টেনশন। ইয়া আল্লাহ, ই আমার মাথা কিতা করে কেনে বা? হ্যাঁ? আচ্ছা, গাঁওর হকলটি ধনী অইযিরা, টেকাআলা অইযিরা। আমারে আর কুনুকে চিনবো নি? ইয়া আল্লাহ, মাথার মাঝে ইয়ো করে রে, মাথাত পানি ফুটা দেই। ও, ইতা কিতা করতাম রে বাবা। ইয়া আল্লাহ, ইয়া আল্লাহ। ইস, মাথার মাঝে পানি দেও। মাথা তোলা তোলা জ্বলে। হায় রে হায়, হায় রে হায়। গাঁওর হকলটি ধনী অইযিরা, আমারে কুনুকে চিনবো নি রে বা? ইয়া আল্লাহ, আমারে কুনুকে চিনবো নি? কিতা রে সোনাই, মাথাত খালি পানি ঢালস কেনে রে? কিতা অইছে রে? ইয়া আল্লাহ, আমার মাথার মাঝে কিতা করে রে বা? হায় রে হায়, ও মাথা, হায় রে মাথা, ও মাথা। ও সোনাই ভাই, বেশি প্রেশার উঠি গেছে নি? প্রেশার নায় রে, প্রেশার নায় রে। টেনশন, টেনশন, হায় রে টেনশন, হায় রে টেনশন, হায় রে টেনশন। কিওর টেনশন বা? সুজন বিদেশ গেছে গিয়া, কততা করলাম ওগুরে আটকাইতাম করি, আও আটকাইতাম পারলাম না। হায় রে হায়, ও জ্বালা, হায় রে বিট্টি জ্বলের, হায় রে হায়, মাথাত পানি দেই। ও বা, সুজন বিদেশ গেছে তে তুমার কিতা অইছে? ও বেটা, তার বাপে আল বাইলো, খেত করলো, এখন তো বিদেশি অই যার। হায় রে হায়, হায় রে জ্বলা রে, হায় রে জ্বলা, বিট্টি জ্বলের। তার কপালো কিতা আছে ইখান তো আল্লায় জানে, তুমি জানো নি? ও বেটা বেক্কল, তুই তো বেক্কলি মাত মাতস কেনে? ইগু যুদি বিদেশ যায়গি, তে তো ইগু পয়সাআলা অইযিবো, টেকাআলা অইযিবো। বুঝরে না নি রে বা, বিটিও জ্বলের। হ্যাঁ, ওই খাউজার ওরে, হায় রে হায়, দাউদ রে, খাউজ রে। ইস, ইস রে, খালি জ্বলা আর জ্বলা। আহ, জ্বলিয়া নেরগি, মাথা নেরগি রে। ও, মাথা নেরগি রে। ও বা সোনাই ভাই, তুমার এগু অইলো জ্বলা বেমার, বুঝছো নি? আর জ্বলা বেমার যার থাকে না নি, অন্যের বালাই দেখতো পারে না। তুই আমারে কিতা? আমি কইতাম চাইরাম তুমি একটা হিংসাকুর মিয়া। ও হিংসার কারণে তুমার কুনু আয় উন্নতি নাই। যে মানুষে মানষর বালাই উন্নতি দেখলে জ্বলে, আল্লায় তারে ওলাই মারইন। উচিত অইলো একজন মানুষরে বালা কাজো উৎসাহ দিতায়। তুমি দেখা যায় কুল্লে তার মাঝে জ্বলিয়া মরো, এর কারণেই তো তুমার কুনু উন্নতি নাই, খালি জ্বলিয়া পড়িয়া মরতায়। যে নাই, তুই ঠিক কইছত রে ভাই, মানষর উন্নতি দেখলে আমি জ্বলিয়া পুড়িয়া মরি, আন্তাজি টেনশন আয় রে ভাই। ও বা সোনাই ভাই, কেউরে যুদি সাহায্য করার ক্ষমতা না থাকে, বুঝছো নি, তে অইলে তুমি তারে উৎসাহ দিও, বুঝছো নি? আল্লার গেছেও শান্তি পাইবায়, নিজেও শান্তি পাইবায়। কথা দিলাম, মানুষর উন্নতি দেখলে আর হিংসা করতাম নায়, পারলে সাহায্য করমু। আর আপনারারেও কইয়ার, আর সোনাইরে কইতা পারতা নায়, জ্বলা বেমার।